హాయ్ ఫ్రెండ్స్, నేను మీ శ్రీకాకుళం శ్రావణిని. ప్లీజ్ లైక్, షేర్, సబ్స్క్రైబ్ మై యూట్యూబ్ ఛానల్. ఈరోజు మనం చేస్తున్న రెసిపీ రవ్వ లడ్డు. ఫస్ట్ గ్యాస్ వెలిగించుకోవాలి, బాండి పెట్టుకొని దానిలో కొబ్బరి వేసుకోవాలి. నేను పచ్చి కొబ్బరి వేసుకున్నాను, మీరు ఎండు కొబ్బరి కూడా వేసుకోవచ్చు. బాగా వేయించుకున్న తర్వాత దానిలో 2 స్పూన్స్ నెయ్యి యాడ్ చేసుకోవాలి. అది బాగా వేగాక సైడ్కి తీసుకోవాలి. సైడ్కి తీసుకున్న తర్వాత మనం అదే బాండీలో నెయ్యి కొంచెం వేసుకొని జీడిపప్పు, ద్రాక్ష వేసుకోవాలి. జీడిపప్పు, ద్రాక్ష నేను చిన్న చిన్న పీసెస్గా ఎందుకు కట్ చేశానంటే మనం తినేటప్పుడు చాలా మిడిల్ పీసెస్లో మనకు తగులుతూ ఉంటే చాలా టేస్టీగా, చాలా సింపుల్గా, చాలా బాగుంటుంది. జీడిపప్పు, ద్రాక్ష మిడిల్లో వస్తుంటే చాలా టేస్టీ అండ్ సింపుల్ రెసిపీ. ఈ రెసిపీ నేను ఎందుకు చేస్తున్నానంటే మా తాతయ్య కోసం చేస్తున్నాను. జీడిపప్పు అవి సైడ్కి తీసాక అదే బాండీలో రవ్వ వేసుకోవాలి. నేను 1.5 గ్లాస్ వేసుకున్నాను. మీరు తగినంత వేసుకోవచ్చు, మీకు ఎంత కావాలంత. అది బాగా బ్రౌనిష్ కలర్లో వచ్చేంతవరకు వేయించుకొని ఎంత మనం వేయించుకుంటే అంత బాగుంటుంది. దీనికి మరి హైలో పెట్టుకుంటే మాడిపోతుంది. మిడిల్లో పెట్టుకొని బాగా వేయించుకుంటేనే బాగా టేస్టీగా ఉంటుంది. మళ్ళీ సైడ్కి తీసుకున్న తర్వాత ఒక బాండి పెట్టుకొని అందులో 1.5 గ్లాస్ షుగర్ యాడ్ చేసుకోవాలి. షుగర్లో మనం కొబ్బరి వేయించుకున్నాం కదా, అందుకే మనం షుగర్ ఈక్వల్ రవ్వ ఎంత వేసామో అంత వేసుకున్నాం. మనం కొంచెం వాటర్ వేసుకొని అది బాగా కలుపుకోవాలి. బాగా కలుపుకున్న తర్వాత పాకం వచ్చేంతవరకు కలుపుకొని, మరీ ఎక్కువ పాకం వచ్చేలా కూడా తీసుకోకూడదు, ఎందుకంటే పంటకు తగులుతుంటే చాలా టేస్టీగా ఉంటుంది. అదే దానిలోని యాలకులు దంచుకొని కూడా వేసుకోవాలి. మనం ముందే వేయించుకున్న రవ్వ కూడా వేసేసుకోవాలి ఇందులోనే. బాగా కలుపుకున్న తర్వాత దానిలోనే కొబ్బరి కూడా వేసేసుకోవాలి, ముందే వేయించుకున్నది. దానిలోనే జీడిపప్పు అవి కూడా వేసేసుకోవాలి. జీడిపప్పు కూడా ఇందులోనే యాడ్ చేసుకుంటేనే మనకి బాగుంటుంది ఉండలు కట్టేదానికి. అందుకే చిన్న చిన్న పీసెస్గా మనం కట్ చేసాం. బాగా మిక్స్ అయ్యేలా కలుపుకుంటేనే బాగుంటుంది. ఉండలు కట్టాలి, వేడిగా ఉండేటప్పుడు ఉండలు కడితేనే బాగుంటుంది. మళ్ళా కొంచెం ఎండిపోయేలా ఉంటే అసలు ఉండలు కట్టడానికి అవ్వదు. సో ఒకవేళ అయినట్లుంటే గోరువెచ్చని పాలు వచ్చి కూడా వేసుకుంటే చాలా టేస్టీగా, కమ్మన్గా, చాలా స్వీట్